الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ބަވަނައިގެ އަޅުގަނޑު މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ހަބަރުތައް. އެގޮތުން މިއަދުވެސް އަޅުގަނޑުމެން ދުނިޔޭގެ މަޝްރަހުން މުހިއްމު ވާހަކަތަކަކަށް އަލިއަޅުވާލާނަން. އެގޮތުން އަޅުގަނޑާއެކު މިއަދު ސްޓޫޑިއޯގަ މި އިންނެވީ ޝޭޚް އަޙްމަދު ސަމީރު. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި މި ޕްރޮގްރާމުގަ ނުވަތަ މި ބަވަނައިގެ މި ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެންނަށް އާންމުކޮށް ހަމަ ވަރަށް ގިނަ ވާހަކަ އެބަ ދެކެވޭ. އެހެންނަމަވެސް އަޅުގަނޑު އެންމެ ގިނައިން ދެކެވޭ އެއް ވާހަކައަކަށް އޮންނާނީ ޣައްޒާގެ ވާހަކަ. އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް ޝޭޚު ގާތު އަހާލަން ބޭނުންވޭ، މިހާރު ޣައްޒާގެ ރައްޔިތުންގެ އެންމެ ފަހުގެ ހާލަތަކީ ކޮބާތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. މި އެކައްޗަކީ މިހާރު އަޅުމެން ޣައްޒާގެ ރައްޔިތުން އިންސާނީ ހާލަތަށް ބަލާފިޔާ، އިންސާނީ ހާލަތަކީ ހަމަ ކުރީގަސް އޮތް ހާލަތު. މާބޮޑު ކުރިއެރުމެއް އިންސާނީ އެހީތެރިކަމަށް ހަގީގަތުގަ ނުލިބޭ ދަންނަވާނެ. އެ ވާގޮތަކީ ޔަހޫދީން މިތިބެނީ ހަނގުރާމައިގަ އެމީހުންނަށް ހަނގުރާމަ ކޮށްގެން އެ ނުލިބުނު ކާމިޔާބު ހަނގުރާމަ ހުއްޓާ، ހަނގުރާމަ ފާޑަކަށް އެއްބަސްވުމެއްގެ ތެރެއަށް ގޮސްގެން އަނެއްކާސް އެހެން ވަސީލަތެއް ބޭނުންކޮށްގެން އެކަން ކުރުމުގެ މަޤްޞަދު މިތިބެނީ. އެމަ ޣައްޒާގެ ވަކި ހިސާބެއް ގާތްގަނޑަކަށް 60% ވަރު ބޮޑު ސަރަހައްދެއް މިހާރުވެސް ތިބީ އެމީހުން ހިފައިގެން، އެމީހުން ޣައްޒާއަކުން ނުފައިބާ. ދެން ދޭތެރެތެރެއިން ހަމަލާވެސް ދެމުން ދަނީ. އަނެއް އެއްބަސްވުމުގަ، މި އެއްބަސްވުމުގެ ތެރޭގަ އޮތް ގޮތަށް މި ދުވާލަކު 600 ކޮންޓޭނަރ އިންސާނީ އެހީ ގޮތުގަ ވެއްދުމަށް އޮންނަ ބައިވެސް އަމަލެއް ނުކުރޭ. ވަރަށް މަދު އެއްޗެއް މި ވައްދަނީ. އެ ވައްދަނީސް ބައެއް ކަހަލަ ސާމާނު. ބައެއް ކަހަލަ ސާމާނު މިދެން އަޅުގަނޑު ކުރީވެސް ފާހަގަކޮށްފާނެ. ޣައްޒާ އާރާސްތުކޮށް ޣައްޒާގެ އަލުން ބަލުން ރައްޔިތުން ދިރިއުޅެން ސާބިތުވެ ތިބޭ ކަހަލަ އެއްވެސް އެއްޗެއް އެތާކަށް ނުވައްދާ. އެ އަބަދުވެސް އެމީހުންގެ މަސައްކަތަކަށް މިވަނީ ޣައްޒާ ހުސްކުރުމުގެ ސިޔާސަތު. އެގޮތުން މީހުން މާޔޫސްކުރުމާ، ދިރިއުޅޭނެ އެއްވެސް މަގެއް އެތާނގަ ފަހި ނުވުމާ، މި ގެދޮރު ކަހަލަ އިމާރާތެއް މި އެޅުމުގެ ފުރުސަތު ނުދިނުމާ، އެފަދަ އާލާތެއް އެތެރެކުރުން ހުއްދަ ނުދިނުމާ، އަދި އެއީ ވަގުތީ ގޮތުން އެމީހުން އުޅޭނެ ގެދޮރު ކަމުގަ ވިޔަސް އެފަދަ އެއްޗެއް ވެސް އެތެރެ ވެއްދިޔަ ނުދިނުން އަސްލު ހަގީގަތުގަ އެމީހުންގެ ޕްލޭނަކީ. ދެން މިހާރު މި އޮތް ހާލަތަކީ އަނެއްހެން ބަލާފިޔާ، މި ހަނގުރާމަ ހުއްޓާލަން އެއްބަސްވުމުގެ ދެވަނަ މަރުހަލާ މިހާރު މިއޮތީ ފެށެން ތައްޔާރު. ދެވަނަ މަރުހަލާގެ ވާހަކަތައް ދުނިޔޭގެ ފަލަ ސުރުޚީއަށް މިއޮތީ މިހާރު އަރަން ފަށާފަ. އަދި ވަރަށް ފަހުން މި ޔަހޫދީ މި ދައުލަތުގެ މި ހަނގުރާމައިގެ ކުށްވެރިޔާ އަޅުގަނޑު ދަންނަވާނީ އެ ނެތަންޔާހޫ. އޭނާ ވަރަށް ފަހުން މިހާރު މި އެމެރިކާއަށް ޒިޔާރަތްކޮށްފި. އެތާނގަ މި އަނެއް ދެވަނަ މަރުހަލާ ބެހޭގޮތުން ވާހަކަތައް ދައްކާފި. އެއީ މި ޓްރަމްޕުގެ ޕްލޭނެއް މި ހަނގުރާމަ ހުއްޓާލުމުގެ މި ޕްލޭނަކީ. އެ މި ޕްލޭނުގަ އިސްލާމީ ގައުމުތަކާ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުތަކުން އެމެރިކާއަށް ޕްރެޝަރު ކުރާ ކަންތައްތަކެއް އެބަހުރި ކުރަން. ހަމަ އެއާއެކު ޔަހޫދީ ދައުލަތުގެ ފަރާތުން އެމެރިކާއަށް ޕްރެޝަރު ކުރާ ކަންތަކެއް އެބަހުރި މި އެއްބަސްވުން ތެރޭގައި ކޮންމެހެން ވާންޖެހޭނެކަން. އެހެންމަ އެ ވާހަކަތައް ދެކެވެމުންދާއިރު މިހާރު މިއޮތީ ހުރިހާ މި އަސީރުން ބަދަލު ކުރުމުގެ މި އެއްބަސްވުމުގެ ތެރެއިން މި ދިރިތިބި ހުރިހާ އަސީރުން މިވަނީ، ޔަހޫދީންގެ ހުރިހާ އަސީރުން މިވަނީ ހަވާލުކޮށްފަ. އަދި ޣައްޒާގެ ތެރޭގަ މަރުވެފަ ތިބި އަސީރުންގެ ފުރާ މި ކަށިތައް ވެސް މިވަނީ ހަވާލު ކުރެވިފަ އެންމެ މީހަކު ފިޔަވާ. އެހެންމަ އޭނާ ހޯދުމުގެ މަސައްކަތް މިހާރު ކުރެވެމުން ދަނީ. އެއާ އެކުގަ އަސްލު ހަގީގަތުގަ ދެވަނަ ފުރަތަމަ މަރުހަލާގަ މި ހަމާސްގެ ޖަމާއަތު މައްޗަށް ލާޒިމް ކުރާ ކަންކަން އެ ހިސާބުން ފެށިގެން އެ ބަރާބަރަށް ރަނުން ރަނަށް އެމީހުން އެވަނީ ފުރިހަމަ ކޮށްފަ. އެ ހިސާބުން ފެށިގެން ދެން އަސްލު ހަގީގަތުގަ ދާންޖެހޭ ދެވަނަ މަރުހަލާ. ދެވަނަ މަރުހަލާއަކީ މީގަ ވަރަށް މި ބޮޑެތި ކަންތައްތަކެއް އަދި ބައެއް ކަންކަމަކީ އޭގެ މި ކަރުދާހުގަ ލިޔެފަ ހުއްޓަސް އޭގެ ތަޞައްވުރުވެސް މުޅިން ސާފު ނުވާ އެކި އެކި ދެފަރާތުން އެއްގޮތްގޮތަށް މާނަ ކުރުމުގެ އިޙްތިމާލު އޮތް. އަދި ގަސްތުގަ އެ ނުބައި ގޮތްގޮތަށް މާނަ ކުރަން ވެސް ޔަހޫދީން ވިސްނާ ބައެއް ބަންދުތައް މީގެ އެބަހުރި ބައެއް ކަހަލަ މި ނުކުތާތައް. އެއަށްފަހުގަ މިހާރު މި މަރުހަލާގެ ތެރޭގަ ޣައްޒާގެ ތެރޭގަ ސުލްހަ ބަލަހައްޓާ ލަޝްކަރަށް ބައިނަލްއަޤްވާމީ ބާރެއް އޮންނަން ޖެހޭ. ދެން އެއީ މި އާއްމުކޮށް ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުން ގަބޫލުކުރާ ތަޞައްވުރުގަ އެއީ ޣައްޒާގަ ވެރިކަން ކުރާ، ޣައްޒާ ހިންގާ، ޣައްޒާގެ ކަންކަން ސީދާ ގޮތެއްގަ ނުފޫޒު ފޯރުވާ ބަލަހައްޓާ އަސްކަރިއްޔާއެއް ނޫން އެއީ. އެއީ ޣައްޒާގަ ފަލަސްތީނުގެ ބާރެއް، ފަލަސްތީނުގެ ރައްޔިތުންގެ ތެރެއިން އުފެދޭ ބާރެއް ޣައްޒާގެ ކަންކަން މި މެނޭޖް ކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ބައެއް ގޮތުގަ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު މި ސިފަކުރަން ބޭނުން. އެއީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ގަބޫލުކުރާ ހަމައެއް އެބައޮތް. އެއީ ފަލަސްޠީން އަދި ޣައްޒާވެސް އެ މި އިދާރީ ގޮތުން ހިނގަން ވާނީ އެތަނުގެ ރައްޔިތުންގެ ބާރުގެ ދަށުގައި. ރައްޔިތުން ބޭނުންވާ ގޮތަކަށޭ އެ އިދާރީ ކަންކަން ހިންގުމަށް ފުރުސަތު ދޭންޖެހޭނީ. ބޭރުން އެތަނުގަ ތިބޭ ބަޔަކު ވާންޖެހޭނީ އެޔަށް މަގު ފަހިކޮށްދޭ ބާރަކަށޭ ވާންޖެހޭނީ. ދެން އަނެއް އެއީ ހަގީގަތުން އެއްބަސްވުމުގަ ފަލަސްޠީނުގެ ފަރާތުން ވަކާލާތު ކުރާ ކަމަކީ. ދެން އެކަމަކު، ޔަހޫދީން އަސްލު މި ޕްލޭނަކީ އެމީހުންގެ ބޭނުންވަނީ މިތަނަށް މިއަރާ ލަޝްކަރަކީ، މި ލަޝްކަރަކީ އެމީހުން ބޭނުން ބަޔެކޭ މިތަނަށް އެރުވޭނީ. މިސާލަކަށް ބައެއް ގައުމުތައް ނޭރުވޭ، މިސާލަކަށް ތުރުކީއަކަށް ހުއްދައެއް ނޯންނާނެ އަރާކަށް. ތިމަންނަ ބޭނުންވާ ގައުމުތަކެއްގެ އަސްކަރިއްޔާގެ މީހުންނޭ މިތަނަށް އަރަން ޖެހޭނީ. އެމީހުންނަކަށް، އެމީހުންގެ މަސައްކަތްތަކަށް ވާނީ މި މުއްދަތުގެ ތެރޭގަ ހަމާސް ޖަމާއަތް ހަތިޔާރު އަތުލުމެއް. އެ މުއްދަތު ތެރޭގަ ޣައްޒާއަކީ ހަތިޔާރު ނެތް ތަނަކަށް ހަދަން ޖެހޭނެ. އެއަށް އެމީހުން މުހުލަތު ދޭނެ. އެ މުހުލަތުގަ މި އަރާ ލަޝްކަރުގެ މީހުން، މި ބައިނަލްއަޤްވާމީ އަމުނު ބަލަހައްޓާ ލަޝްކަރުގެ މީހުންނަށް ހަމާސް ޖަމާއަތް ހަތިޔާރުން އެއްފަރާތް ނުކުރެވިއްޖިއްޔާ، އެ މުއްދަތު ނިމުމުގެ ކުރީގަ، އެ މުއްދަތާ އެކުގަ އެމީހުން އަލުން ބަލުން އަނެއްކާވެސް ހަމަ ކުރިޔަށް ކުރަމުން ދިޔަ ގޮތަށް ހަނގުރާމަ ފަށާނެ. މީ އަސްލުގަ މިހާރު މި އޮތް ހިސާބަކީ. މި މަރުހަލާގެ ތެރޭގަ އަނެއްކާ ޣައްޒާ އާރާސްތު ކުރުމުގެ ވާހަކަ ވެސް އެބަ ދައްކަން ޖެހޭ. ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ ވާހަކަ އެބަ ދެކެވޭ. އެހެންނަމަވެސް ޣައްޒާ އާރާސްތު ކުރާކަށެއް ޔަހޫދީ ދައުލަތަކުން މި ޓެރަރިސްޓް ޖަމާއަތަކުން ހުއްދައެއް ނުދޭ. އެމީހުންނަކީ ޓެރަރިސްޓް ޖަމާއަތެއް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އޭގެ ހުރިހާ މާނައެއްގަ އަޅުގަނޑު ބެލިކަމުގަ ވީނަމަވެސް މީ މިހާރުގެ ހާލަތަކީ އަޅުގަނޑު ޚުލާސާކޮށް ދަންނަވާކަމަށް ވެއްޖެ. ޝޭޚް، މި ހަފްތާގަ ފާހަގަކޮށްލާ އަނެއް ހަބަރަކީ ސޫރިޔާގެ ވެރިކަން ބަދަލުވިތާ އެއް އަހަރު ފުރުން. މިހާރު މިހުރީ ކުރީގެ މަޝްހޫރު ނަމުންނަމަ ޖޯލާނީ ނޫނީ މިހާރުގެ ނަމުންނަމަ އަޙްމަދު ޝަރު. އަސްލު މި އަޙްމަދު ޝަރުއަކީ އަސްލު ކޮން ބޭފުޅެއްތޯ އަސްލު؟ އާދެ، އަޅުގަނޑުމެންނަށް އަނެއް މި ސޫރިޔާގެ ހަނގުރާމައިގެ ތެރޭގަ، ސޫރިޔާގެ މި ހިނގާދިޔަ ހަނގުރާމައިގެ ތެރޭގަ، މި ދެން ވަރަށް ބޮޑު ޢިބްރަތުގެ ފިލާވަޅުތަކެއް ސޫރިޔާއަކީ ވެސް އަދި ޢިރާޤަކީ ވެސް މި ހަނގުރާމަތަކުގަ އަސްލު ހިނގާދިޔައިރު. ދެން ކުރީގެ މިހުރި ވެރިކަމުގެ ބައްޝާރުލް އަސަދު، އަދި އޭގެ ކުރީގެ އޭނަގެ ބައްޕަ ޙާފިޒުލް އަސަދު. ބައްޝާރުލް އަސަދާ އަދި ޙާފިޒުލް އަސަދުގެ ވެރިކަމަކީ މި ފަހުގެ ތާރީޚު ދެކިފަ ވަރަށް އަނިޔާވެރި ވެރިކަމެއް. ރައްޔިތުން އެއްގޮތަށް މަރާ، ދަންޖައްސާ، ނިޒާމުން ގެއްލުވާލާ، ވީނުވީއެއް ނެތް. އަދިވެސް އަނެއް ސީރިޔާގެ ބައެއް މި އަޚުންނާ އުޚްތުން ވަނީ ގެއްލިފަ. އެމީހުންނަށް ވީ ނުވީއެއް ނޭނގި، އެމީހުން އެއްގޮތަށް ތަންތަނަށް ގެއްލުވާލައި، ގޮތްނޭނގޭ ޖަލުތަކުގަ އެމީހުން ހައްޔަރު ކުރެވި، ވަރަށް ބާރު އަނިޔާތަކެއް ހަގީގަތުގަ މި ތަހައްމަލު ކޮށްފާނެ. މި އަނިޔާތަކުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ އަސްލު އެމީހުންނަށް ކެތްނުކުރެވިގެން އެމީހުންގެ ތެރެއިން އަނެއް މި ހާލަތު ބަދަލުކުރުމަށްޓަކާ ނިކުތުން. ދެން މިގޮތަށް އަޅުގަނޑުމެން ސޫރިޔާ ކަހަލަ ގައުމެއްގެ، ސޫރިޔާ ކަހަލަ ގައުމެކޭ މިދަންނަވަނީ، އާއްމު އުސޫލަކުން ބަލާފައި ކޮންމެ އިސްލާމީ މުޖްތަމަޢެއް ހަލާކުކުރުމަކީ ހަމަ ޣައިރު މުސްލިމުންގެ ވަރަށް ބޮޑު، އިސްލާމް ދީނުގެ ދުޝްމަނުންގެ ވަރަށް ބޮޑު މަސައްކަތެއް. ޚާއްޞަކޮށް މެދުއިރުމަތީގަ މިހިރަ ގައުމުތައް. މެދުއިރުމަތީ ގައުމުތައް މުހިންމުވަނީ އިސްލާމީ އުއްމަތް އެބައެއްގެ މައްޗަށް ބަރޯސާވެފަ ހުރި ވަރުގަދަ ބޮޑެތި ޤައުމުތަކަށް ވެފަ. އަދި ހަމަ އެހެންމެ އެ ގައުމުތައް އެމީހުންނަށް މުހިންމުވަނީ އެމީހުން އެންމެ ބޮޑަށް އެބައެއްގެ މަސްލަހަތު ހިމާޔަތްކުރަން ބޭނުންވާ އިޒްރޭލޭ މިކިޔާ ދައުލަތުގެ ބޯޑަ ސަރަހައްދުގަ އެމީހުންގެ އަމްނަށް މި އަންނަ ކޮން ބަދަލަކާއެކު ރައްކާވުމާ ނުރައްކާވުމާ، އެމީހުންގެ މަސްލަހަތު މީގަ އޮތުމާ ނެތުމާ މިހުރިހާ އެއްޗެއް ގުޅޭ ސޫރިޔާގެ ހާލަތާ. އެ ވާގޮތުގެ ސޫރިޔާއަކީ މި ސަރަހައްދުގަ ވަރަށް މުހިއްމު ތަނެއްގަ އޮތް ގައުމެއްކަމުގަ ވީމަ، ސޫރިޔާ ތެރެ ގަޑުބަޑު ކުރުމަކީ ވެސް ޔަހޫދީންގެ ޕްލޭނެއް. އެހެން ހަނގުރާމައިގެ މި ހާލަތްތަކާ ގުޅިގެން އެކިއެކި ފިކުރުތަކާ، އެކިއެކި ޖަމާއަތްތަކާ، އެކި ގޮތްތަކަށް ހަނގުރާމަ ތެރޭ ކަންކަން އަޅުގަނޑު ފެނިގެން ގޮއްސާވޭ. އެހެން ނޫންތޯ؟ ފުރަތަމަ މިސާލަކަށް ހަމަ އާއްމުކޮށް އަނެއްހެން މި ފަރުދީ ހިސާބަކުން ނިކުމެ ނިކުމެ ހަރަކާތްތަކަށް ފަހުން އައިސް ޖަމާއަތްތައް އުފެދި އެކިއެކި ޖަމާއަތްތަކު ނަމުގަ މި ހަނގުރާމަ އަނެއް ކުރެވި، ވަކި ހިސާބަކަށް ހަނގުރާމައިގަ މި ކުރިމަތިލުމުގަ ގޮއްސާ ވަނިކޮށް އަނެއްކާ މީގެ ތެރެއިން ދާއިޝް ކިޔާ ޖަމާއަތެއް އަނެއްކާ އުފެދި. މިކަހަލަ ބައިވަރު، މި ސޫރިޔާގެ ތެރޭގަ އެތައް ބައިވަރު ޖަމާއަތްތަކެއް އަސްލު އުފެދިގެން ދިޔަ މި ދުވަސްވަރުގެ ތެރޭގަ. އެކި ޖަމާއަތްތަކުގެ ފިކުރުވެސް ބައެއް ޖަމާއަތްތަކުގެ އެއް ޖަމާއަތް އަނެއް ޖަމާއަތާ ތަފާތު. ދެން އަޅުގަނޑު ފެންނާނެ މިސާލަކަށް މިހާރުގެ މި އަޙްމަދު ޝަރު އަލް ޖޯލާނީ، އޭނަ އެބޭފުޅާގެ ހަޔާތްޕުޅުގެ އަސްލުގަ މި އެކިއެކި ޖަމާއަތްތަކާ އެކުގަ ތަޖުރިބާތަކެއް ކުރައްވާފަވަނީ. އެމީހުންގެ ފިކުރާ، އެމީހުންގެ މަންހަޖާ، އެމީހުން ގެންގުޅޭ މި އައިޑިއޮލޮޖީއާ މިކަންކަން އަސްލު އަމިއްލަފުޅަށް ދެކެވަޑައިގެން އަޅުގަނޑު ފެނިފައިވޭ އެކި އެކި ހާލަތްތަކުގެ ތެރެއިން މި ބަދަލުތަކެއް ހަގީގަތުގަ މި ބޭފުޅާ ވެސް އައިއްސަ ހުރި ތަން. އެ ބަދަލުވުންތައް އެއީ މި ފިކުރުތަކާ މި ޖަމާޢަތްތަކުގެ ތެރޭގަ އުޅެ، އޭގެ އެމީހުންގެ ވިސްނުމާ އެމީހުންގެ ފަހަތުގަ ހިނގަމުންދާ ކަންކަމާ މިކަން ތަޖުރިބާ ކުރެވުމަށް ފަހުގަ އައިއްސަވާ ހެޔޮ ބަދަލުތަކެއް ކަމަށް އަޅުގަނޑުމެންނަށް މާނަ ކުރެވޭނެ އަސްލު ހަގީގަތުގަ. އެއާ އެކުގަ މި ދައުލަތެއް ހިންގަން އެކަށީގެންވާ ފަދަ ޝަޚްޞިއްޔަތެއް ގޮތުގަ އެބޭފުޅާ ވަޑައިގެންފައިވަނީ އަސްލު ވަރަށް އަޅުގަނޑުމެން އުފާކުރަން ޖެހޭ ގޮތަކަށް. އެހެން މި ދެންނެވީ އާއްމުކޮށް ބަލައިފިއްޔާ މިގޮތަށް ހިނގަ ހިނގާ އޮންނަ ވެރިކަމެއް. އަދި ކޮންމެ ސިފައެއްގަ މި ދެންނެވީ ބަޔަކު ބަޔަކަށް އަނިޔާވެރިކަމުގައި ނުވެސް ވެރިކަމެއް މިހެން ނިޒާމީކޮށް ހިނގާކަމަށް ވެއްޖާ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އޭގެ ތެރޭގަ ހިނގާނެ. އެހެން ނޫންތޯ؟ އެހެން ހިނގަމުން ގޮސް އެތައް ދުވަހަކު މި ކުރިމަތިލުމަކަށް ފަހުގަ އެތައް ބައިވަރު ކަންތައްތަކެއް ހިނގާފަ ކުއްލިއަކަށް ވެރިކަން ބަދަލުވަނީ. ބަދަލުވީމަ މިތަނަށް އަލަށް ވެރިޔަކަށް އަންނައިރުގަ ބައިވަރު މައްސަލަތައް މިތާ ހުންނާނެ. އާއްމުކޮށް އަޅުގަނޑުމެން މިހާރު ސޫރިޔާގެ ހާލަތާ މެދު ވިސްނާލާފި މީހާ މި އެއްއަހަރު ތެރޭ، މިހާރު ސޫރިޔާގެ އެއްއަހަރު މި ފާހަގަކުރަނީ، އުފާ މި ފާޅުކުރަނީ. ފާޅުކުރަމުންދާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ ސޫރިޔާގެ ހާލަތާ މެދުގަ ވަރަށް ގިނަ ބަޔަކު އުއްމީދު ކުރި، މިދެންނެވި ވަރަށް ގިނަ ބަޔަކު ދެކެން ބޭނުންވި މަންޒަރު ކަމަކަށް ވިޔަސް އަސްލު ބަޔަކު ހީކުރި ގޮތެއް ނޫނޭ މީކީ. ހީކުރާނެ ކޮން ގޮތެއްތޯ؟ އަދި އެ ނަތީޖާ ކިތަންމެ ހިތި ވިޔަސް ބޮޑަށް މި މީހުން ގަބޫލު ކުރާނީ ދެން ސޫރިޔާ ވާނީ މިހެންނޭ. އެއީ މިވެނި މިވެނި ގައުމުތަކަސް ވީ އެހެންނޭ. އެއީ މިހެން ހިފެހެއްޓިފަ އޮންނަ ވެރިކަމެއް އެއްކޮށް ހިފެހެއްޓި މިދެންނެވި ކޮންމެ ސިފައެއްގަ ކޮންމެސް ކަހަލަ ހިފެހެއްޓުންތަކެއް ހުންނާނެތާ ވެރިކަމެއް އޮންނަންޏާ. އެއާ އެކުގަ މީތި ވީއްލިގެން އެއްކޮށް ދިޔާމަ ދެން އަންނާނީ ދާޚިލީ މާ ބޮޑެތި މައްސަލަތަކެއް އަންނާނެ. އެންމެން ހުރިހާ އެއްމެތުގަ ހަތިޔާރެއް އެބަހުރޭ. އެއް ޖަމާޢަތް އަނެއް ޖަމާޢަތަށް ފިކުރީ ގޮތުން ތަފާތު، ބައެއް ތަފާތުތައް ހަމަ އަދި ބައެއް ޖަމާޢަތްތައް އެކުވިޔަސް ހުރިހާ އެންމެން ފިކުރީ ގޮތުން އެކެއް ނޫން. އަނެއްކާ ބައެއް ފަހަރު އެބަހުރޭ އެމީހުން ތެރޭ ހަނގުރާމަވެސް ހިނގާފަ އެކި އެކި ހާލަތު. އެހެން އެއާއެކުގަ އެއްކަލަ އެންމެ ބޮޑަށް ބިރަކަށް ވާނީ ސޫރިޔާ އަނެއްކާސް އަލުން ބަލުން ސޫރިޔާގެ ތެރޭގަ އަހުލީ ހަނގުރާމައެއް މި ޖަމާޢަތްތައް ތެރޭގަ އުފެދުން ދާނެ. ބައެއް ޖަމާޢަތްތަކީ ބޭރުން އެހީ އަންނަ ޖަމާޢަތްތައް. ބޭރުގެ ބައެއް ޖަމާޢަތްތަކީ މި އަވަށްޓެރި އެކި ގައުމުތަކާ ގުޅުން ހުރި ޖަމާޢަތްތައް، އެކި އެކި ފިކުރުތަކާ، އެކި އެކި ވަންހަތަކާ، މި އެކި ގުޅުންތައް ހުރި ޖަމާޢަތްތައް މި. އެހެން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ސޫރިޔާގެ ވެރިކަމަށް އަޙްމަދު ޝަރުޢު ވަޑައިގަތުމަށް ފަހުގަ މި ސޫރިޔާގެ މި ހުރިހާ ބާރުތަކެއް ދެންނެވި އުފެދިފަ ހުރި އެކި ޖަމާޢަތްތަކަށް ހަތިޔާރު އެޅި އެކި އެކި ޖަމާޢަތްތަކެއް އެއްކުރުމުގެ ސިޔާސަތުގަ ސޫރިޔާ ވަނީ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ހޯދާފަ ހަގީގަތު. މާނައަކީ އެއް އަހަރުގެ ތެރޭގަ ޖަމާޢަތްތަކުގަ ހުރި ހަތިޔާރުތައް އެއީ ދައުލަތުގެ ބެލެހެއްޓުން ދަށުގަ ހުރި، ދައުލަތުގެ އަސްކަރިއްޔާގެ ބެލެހެއްޓުން ދަށުގަ ހުރި، އަދި ހަނގުރާމަކުރި ޖަމާޢަތްތައް އެއީ މި އެމީހުންގެ ގަބޫލުކުރާ ހަމަތަކާ އުސޫލުތަކުގެ ތެރޭގަ އެ ޑިސިޕްލިންގެ އަޚުލާޤިއްޔާތުގަ މަސައްކަތްކުރާ އަސްކަރިއްޔާގެ މި ރަސްމީ ސިފައިގަ އެމީހުން އަސްކަރިއްޔާގެ ނިޒާމް ތެރޭ ވެއްދި، އެކި އެކި ޖަމާޢަތްތައް ހުރި ހަތިޔާރުތައް އެއީ ދައުލަތުގެ އެއްޗެހި ކަމުގަވޭ. އަދި ކުރީގެ ވެރިކަމު، ބައްޝާރުލް އަސަދު ވެރިކަމު ދުވަސްވަރުގަ އެކި އެކި މީސްމީހުން އަތުގަ ހުރި ހަތިޔާރުތަކާ މި ހުރިހާ އެއްޗިއްސާ ހަނގުރާމަ ކުރެވި، އެ އެއްޗެހި ވެސް އަތުލައިގަނެވި، ނިސްބަތުން މުޅި ސޫރިޔާގަ ސަރުކާރުގެ ނުފޫޒާ ބާރު އޮންނަ މި މިސްރާބަކަށް ދަތުރުކުރަމުންދާ މަންޒަރު އަޅުގަނޑު އެއް އަހަރު ތެރޭ ފެނުމަކީ އެއީ ވަރަށް އުފާވެރި މަންޒަރެއް ހަގީގަތުގަ. ދެން އަޅުގަނޑު އަދިވެސް ގަބޫލުކުރަން ސޫރިޔާ ތެރޭގަ ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަ އޮތް. އަދިވެސް ބައެއް ހިސާބުތައް ހަމަ އެބަ އޮތް ސޫރިޔާ ތެރޭގަ. އަދިވެސް އިތުރަށް ސަރުކާރަށް އެއްކޮށް މަސައްކަތް ކުރަން ޖެހޭނެ. މުޅި ސޫރިޔާގެ މި ބިން އެއީ އެއް ތަނެއް ގޮތުގަ މިކިޔާ މާނަ ކުރުމުގަ މުޅި ސޫރިޔާގެ މުޅި ފަސްގަނޑު އެއީ އެއް ދައުލަތެއް ގޮތުގަ އެއް ސަރުކާރަކަށް ތަބާވާ، އެއް ސިޔާސަތު ތަންފީޒު ކުރެވޭ އެއް ބައެއް ގޮތުގަ ހަދަން މި ކުރޭ މަސައްކަތުގަ އަދިވެސް އެބަހުރި ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މިދިޔަ ބާރުމިނުގެ އެއް އަހަރު ދުވަހު ދިޔައިމަ ހަމަ އެ އުއްމީދު ވަރަށް ބޮޑޭ. އެހެންމަ އަނެއްކޮން ބާރުގަ އަޅުގަނޑު ފެނިގެން މި ދިޔައީ މި އަޙްމަދު ޝަރާ ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުން އިތުބާރު ކުރިތަން، ރައްޔިތުންގެ ލޯބި، ވަރަށް ރައްޔިތުންގެ ހަމްދަރުދީ، ރައްޔިތުންގެ އިޙްސާސްތައް ވަރަށް ބޮޑަށް ދެނެވަޑައިގެން ހަމަ މި މައިދާނުގަ އަމަލީ ގޮތުން މަސައްކަތް ކުރާ ބޭފުޅެއްކަމުގައި މި ސޫރިޔާގެ ރައްޔިތުން އިޙްސާސް ކުރި ހުރިހާ އިޙްސާސްތަކެއް، ތަޙައްމަލް ކުރި ހުރިހާ ދައްޗެއް އަމަލީ ގޮތުން އުފުއްލާފަ ހުންނެވި ބޭފުޅެއްކަމުގަ ވީމަ، އަޅުގަނޑު ފެނިގެންދިޔަ ވަރަށް، ވަރަށް ވަރުގަދަ، ވަރަށް ބޮޑު ލޯތްބެއް އަސްލު ހަގީގަތުގަ އެ ބޭފުޅާ މެދުގަ ސޫރިޔާގެ ރައްޔިތުން ގެ ހިތުގަ އޮތްތަން. އަޅުގަނޑުމެންނަކަށް ހަމަ މިދަންނަވާނެ، އަޅުގަނޑުމެންނަކަށް ހަމަ ނުފެންނާނެ. މިހާރު މި ޒަމާނުގަ މިހުރި އެކި އެކި ވެރިކަންތަކަށް ބަލައިފިއްޔާ، މި ރައްޔިތުންގެ، މިހާރު މި ގައުމުތައް، މި ގިނަ ގައުމުތައް މި ރައްޔިތުންގެ ވޯޓު ހޮވިފައި މިސާލު. ވޯޓު ވެއްޖެ ވާނެކީ ވަރަށް ގިނަ ބަޔަކު ތާއީދު ކުރާނެ. އަދި އަނެއް ބަޔަކު އިދިކޮޅު އޮންނާނެ. އެކަހަލަ ގޮތަކަށް ނޫން ސޫރިޔާގެ މިހާރު ވެރިކަމު މި ބޭފުޅާ މިހުރީ އައްޔަން ކުރެވިފަ. އެއާ އެކުވެސް ސޫރިޔާގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ލޯބި، ވަރަށް ބޮޑު އިޙްތިރާމް، ބޮޑު ޤަދަރެއް ދެވިފާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ އަޙްމަދު ޝަރާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު އަދި ޚާއްޞަކޮށް އިސްލާމީ ޤައުމުތަކުން ސޫރިޔާ މެދުގަ މި ދެކޭ އުއްމީދު އަދި ވާ އެހީތެރިކަމަކީ ހަމަ އިރާދަކުރެއްވިޔާ މި ސަރަޙައްދުގަ އަދި ދުނިޔޭގެ އިސްލާމީ ޤައުމުތަކުގަ ސޫރިޔާގެ ދައުރު ހަމަ ރަނގަޅު ފެނިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މިކަހަލަ ޙާލަތްތަކުގަ މި ހުރި ދަތިތައް، ހުރި ދަތިތަކާ ބައެއް ކަންކަން އަޅުގަނޑުމެން ބޭނުން ވާހާ ގޮތަކަށް ނުކުރެވުން ވެސް ހަމަ އޮންނާނެ ދުނިޔޭގަ މި ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ އުޅެމުންދާއިރުގަ އެކި ގައުމުތަކާ އެކި ގޮތުން ގުޅިލާމެހިފަ މި ހުންނަނީ، ހުންނައިރުގަ މި ކުރަން ބޭނުންވާ ކޮންމެ ކަމެއް ކުރަން ބޭނުންވާ ކޮންމެ ބާރުމިނެއްގަ ނުކުރެވުން އެއީ ހަމަ ވަރަށް ގާތު އޮންނާނެ ކަމެއް. އެ ސަރަޙައްދުގަ އޮތީ ޔަހޫދީ މި ޓެރަރިސްޓް ދައުލަތް. އެމީހުން ދޭތެރެއަކުން ސޫރިޔާ ތެރެއިން އެބަ އަރާ، ދިމިޝްޤަށް އެބަ ހަމަލާ ދޭ. އެމީހުން ބޭނުން އަރާ ބޭނުން ފައިބާފަ. މިހުރިހާ ކަމެއް ކުރާނެ ކަމަށް ފެންނާނެ. މި ބައްޝާރު އަސަދު ވެރިކަން ބަދަލުވެގެން ދިޔައިރުގަ އޭނާ މިތަން ދޫކޮށްލާފަ ދިޔައީ. ދިޔުމާ އެކުގަ ހަމަ މި ޔަހޫދީ ދައުލަތުގެ މި އެއާފޯސް އައިސް ސޫރިޔާގެ އަނެއް އެއާޕޯޓްތަކުގެ ހުރި މަތިންދާ ބޯޓުތަކާ ހަތިޔާރު ރައްކާކުރާ ގުދަންތަކާ މި އެކި އެކި ހަތިޔާރުތައް އުފެއްދުމާ ބެހޭ ހަދާފަ ހުރި ދިރާސާތައް ހުރި ތަންތަނަށް ދާންދެން ގޮއްވާ ތަޅާ ސުންނާފަތިކުރި އަލުން ބަލުން ސޫރިޔާއަށް އަވަސް މުސްތަޤްބަލެއްގަ މި ބާރުގެ ބޭނުން، ބާރު ނުލިބޭނެ ގޮތަށް މުޅި ތަން ތަރުތީބު ކުރި. މާނައަކީ މި ހުރިހާ ދުވަހު ހަނގުރާމައިގެ ވީރާނާވެފަ އޮއްވާވެސް އެމީހުންގެ މި ބަނދަރުގަ ހުރި މި މުދާ އުފުލާ ސާމާނުތަކަށް ދާންދެން ގޮއްވާ، މަތިންދާ ބޯޓުތަކަށް ދާންދެން ގޮއްވާ، ހަތިޔާރު ގުދަންތަކާ މިދެންނެވި ދިރާސާ ކުރާ މަރުކަޒުތަކަށް ދާންދެން ގޮއްވާ ހަލާކު ކުރީ. އެމީހުން ޔަހޫދީ ދައުލަތަށް އެމީހުންގެ ފަރާތުން ނުރައްކަލެއް ވެދާނެތީ. އެހެންވީމަ، މި ކުރު މުއްދަތަށް ބަލާފަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ޙިކްމަތްތެރި، ވަރަށް ރަނގަޅު މިސްރާބަކަށް ސޫރިޔާ ދަތުރު ކުރަމުން ދާތާ އަޅުގަނޑުމެންނަށް ފެންނަނީ. އިރާދަކުރެއްވިޔާ ހަމަ ހެޔޮ، އަޅުގަނޑުމެންގެ ދުޢާއަކީ ހަމަ ސޫރިޔާގެ މުސްތަޤްބަލް އުޖާލާވުން. މި ސޫރިޔާގެ ކުރީގެ ވެރިކަމުގަ މިހިރި ބައްޝާރުލް އަސަދު، މިހާރުގެ ވެރިކަމުގަ މިހިރި އަޙްމަދު ޝަރު. މި ދެބޭފުޅުންގެ ވެރިކަމުގަ ސޫރިޔާ ތަފާތު، އެންމެ ބޮޑު ތަފާތެއްކަމަށް ބެލެވެނީ ކޮންކަމެއްތޯ؟ ރައްޔިތުންނަށް އޮތް ގުޅުންތަކާ. އަސްލު ހަގީގަތް ދަންނަވަންޏާ ބައްޝާރު އަސަދަކީ މި އަނެއް ސުންނީ މަޒްހަބްގެ މީހެއް ނޫން. އޭނައަކީ ޝިޔަޢީ މަޒްހަބްގެ މީހެއް. އަދި ޝިޔަޢީ މަޒްހަބް ތެރެއިން ވެސް އެންމެ ނުރައްކާތެރި ޢަޤީދާ ގޮތުން އިސްލާމީ އުއްމަތާ އެންމެ އިދިކީލަ މި ޖަމާޢަތެއްގެ އަހުލުން ބައެއް ބޭކަލުން އެ މީހުންގެ ޢަޤީދާ މެދުގަ ވަރަށް އެ އިސްލާމް ދީނާ، އިސްލާމީ ސުންނަ ޖަމާޢަތު ޢަޤީދާއާ ވަރަށް ބޮޑަށް ފުށުއަރާ އެކި ކަންތައްތައް ހުރި ބައެއް ގޮތުގަ ސިފަކޮށްފައި. ދެން މި އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މި ސޫރިޔާގެ ރައްޔިތުންގެ ތެރޭގަ މި އެކަލަ އެކި އެކި މަޒްހަބީ ތަފާތުތައް، މަޒްހަބީ ތަފާތުތައް އުފައްދާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ނަފްރަތު އުފައްދާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ޖައްސާ، ސޫރިޔާ އެއްކޮށް އެތެރޭ ދާޚިލީ ގޮތުން ރޫޅާލުމުގެ ސިޔާސަތެއް އަސްލު އޭނާ ގެންގުޅެފަ ހުރީ. އަޅުގަނޑުމެންނަށް އެހެން ގައުމުތަކުގައި ފެންނާނެ އެ ޚިޔާލު ތަފާތުވުންތައް ވީހާވެސް ކުޑަކޮށްގެން ކުރިއަށް ގެންދޭތޯ ވެރިކަމު ފަރާތުން މަސައްކަތް ކުރާތަން. އެހެންނަމަވެސް މި ދެ ވެރިކަމުގަ އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ ސޫރިޔާ ތެރޭގަ މައްސަލަ އެއްބަޔަކު އަނެއްބަޔަކަށް ޖެއްސުމުގެ ސިޔާސަތެއް އަސްލު ހަގީގަތުގައި ގެންގުޅެފަ ހުރީ. އެހެންވީމަ އެއާއެކުގަ މި ބޭރު އެކި އެކި ބާރުތަކާ ގުޅިގެން، މިސާލަކަށް އީރާން. އީރާނަކީ ޝިޔަޢީން ވީމަ، ޝިޔަޢީންނާ މީހުންނާ ގުޅިގެން ސުންނީންނަށް އިދިކީލަވުމުގެ ހަނގުރާމައެއް މި ހިނގާދިޔަ. އެއާއެކުގަ ހިޒްބުއްލާ އަނެއްކާ މީހުންނާއެކު އެހީތެރިކަން ފޯރުކޮށްދިން އެތާ އެތެރޭގަ އެތައް ބައިވަރު މުސްލިމުންނެއް މެރުމުގެ މަސައްކަތެއް ކޮށްފާނެ ބައްޝާރު އަސަދަށް ތާއީދުކޮށް. އެހެން ޚުލާޞާކޮށް ދަންނަވަންޏާ، ހަމައެއާއެކު ރަޝިޔާވެސް. ރަޝިޔާގެ ވަރަށް ބޮޑު ނުފޫޒެއް އަސްލު ވެގެން މި ސޫރިޔާގަ ހަނގުރާމަ ހިނގަމުން މިދިޔައީ. އެހެންވީމަ، މި ބައްޝާރުލް އަސަދުގެ ވެރިކަމާ އަދި ޙާފިޒުލް އަސަދު ވެރިކަމުގެ ދުވަސްވަރުގަ ސީރިޔާގެ ރައްޔިތުން ތަޙައްމަލު ކޮށްފާނީ ވަރަށް ވޭންދެނިވި، ވަރަށް ނިކަމެތި ދުވަސްތަކެއް ހަގީގަތު. ޖަލުތަކުގަ އަނިޔާ ކުރެވި، ނިޒާމުން ގެއްލުވާލެވި، މި ބިކަ ކުރެވި، ގައުމެއްގެ އެތެރޭގަ މި އަނެއް ވަރަށް އަނިޔާވެރި ވެރިކަމެއް އަސްލު ކުރަމުން ދިޔަ ދެ ވެރިކަމެއް މި ބައްޝާރުލް އަސަދާ އޭނާގެ ބައްޕަ ޙާފިޒުލް އަސަދުގެ މި ވެރިކަމަކީ. އެހެންވީމަ، ރައްޔިތުން ތިބީ ވަރަށް ބޮޑަށް ހިތްހަމަ ނުޖެހިފަ، އޭނާގެ ފަރާތުން ކޮންމެސް ކަހަލަ ފައިދާތަކެއް ލިބޭ، އޭނާގެ ޢަޤީދާގެ މީހުން އެ މި އޭނައާއެކު ނެތިކޭ ނޫން. އެހެންނަމަވެސް ޖުމްލަކޮށް ބަލާއިރު ސޫރިޔާ ރައްޔިތުން ތިބީ ވަރަށް ދަތި ހާލުގަ. އެއާ ޚިލާފަށް މިއަދު މި ފެންނަނީ އަޅުގަނޑު ދެންނެވިހެން މި ކުރީގަ މި ދެންނެވި ބައްޝާރު ވެރިކަމާ ގުޅިގެން އެއާ އުނދަގޫތަކާ އެކުގަ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ސޫރިޔާ އެއްކޮށް ބާކީވެގެން ދިޔަ. އިސްލާމީ އުއްމަތުން ވެސް އަނެއްހެން ބަލާއިފަ ވަރަށް ބޮޑަށް ހަވާސާވެގެން ދިޔަ ސޫރިޔާގެ ސަރުކާރުގެ މި އަމަލުތަކާ ގުޅިގެން. އަދި ބައެއް ގައުމުތަކުން ދަތިކުރުން ފިޔަވަޅުތައް ސޫރިޔާއަށް އެޅުމާ އެއާއެކުގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް ތަހައްމަލު ކުރަން ޖެހިފަ. އެހެންވެސް މިހާރު އަޅުގަނޑަށް މި ފެންނަނީ ހަމަ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ސޫރިޔާ ހުޅުވި މި އިޢުތިދާލު މަޖިލީހުގަ ސޫރިޔާގެ ބައިވެރިވުން އޮތް. އިޢުތިދާލު މަޖިލީހު ދަނީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ ސޫރިޔާގެ ދައުރު އަޅުގަނޑަށް ފެނި. ސަރަހައްދީ އެކިއެކި ބައްދަލުވުންތަކާ އަދި ބައިނަލްއަޤްވާމީ އެކިއެކި ޖަމާޢަތްތަކާ އެކުގަ އެކިއެކި ބައްދަލުވުންތަކަށް ޙާޟިރުވެ، ސޫރިޔާ ދައުލަތެއްގެ ގޮތުގަ ތަމްސީލު ކުރަމުންދާ މަންޒަރު އަޅުގަނޑަށް ފެނި. އަދި ކޮންމެ ތާކަށް މި އަޙްމަދު ޝަރަޢު ވަޑައިގެންނެވިޔަސް ހަމަ އެ ތަނެއްގަ ތިބެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ލޯތްބެއް، ވަރަށް ބޮޑު އިޙްތިރާމް، ވަރަށް ބޮޑު ޤަދަރެއް އަޅުގަނޑަށް ފެނިގެން އެބަދޭ. މި ދޭހަކޮށްދެނީ ރައްޔިތުން ތިބީ ވަރަށް ހިތްހަމަޖެހިފައި، ރައްޔިތުން ތިބީ ވަރަށް އުއްމީދުގައި. ސޫރިޔާއަކީ ވަރަށް ރަނގަޅު، ވަރަށް ޢިލްމީ، ވަރަށް ހުނަރުވެރި، ވަރަށް އުފެއްދުންތެރި އަދި ބިމުގެ ގޮތުން ވެސް ވަރަށް މި ޤުދުރަތީ އެތައް ބައިވަރު ވަސީލަތްތަކެއް ލިބިފައިވާ ވަރަށް ތަނަވަސް ވަރަށް މުއްސަނދި ޤައުމެއް އަސްލު ހަގީގަތުގަ. މި ޤައުމުގެ އެހެރަ ވަސީލަތްތަކާ ޤައުމުގެ ހުރި މި ޢިލްމީ ސިކުނޑިތައް ރަނގަޅަށް ތަރުބިޔަތު ކުރެ ބޭނުން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ސޫރިޔާއަކީ ހަމަ ދުނިޔޭގަ ހަމަ ނަން ހިނގާ ހަމަ މަޝްހޫރު ޢިލްމީ ގޮތުން އިޤްތިޞާދީ ގޮތުން ހަމަ ރަނގަޅު ތަނެއްކަމުގަ ވެގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. ޝޭޚް، އަޅުގަނޑަށް ބައެއް ނޫސްތަކުން ވެސް ފެނޭ އަޙްމަދު ޝަރުޢު މި ޓެރަރިސްޓެއް ގޮތުގަ ސިފަކުރާތަން. އެހެންވެސް މިހާރު އަޙްމަދު ޝަރުޢަކީ ސީރިޔާގެ ރައީސް. ދެން އަޙްމަދު ޝަރުޢު އަސްލު މިގޮތަށް މި މުޚާޠަބު ކުރަނީ ކީއްވެތޯ؟ ތިޔަސް ވަރަށް މުހިންމު ސުވާލެއް. އަޅުގަނޑަށް ހީވަނީ ހަމަ ތި ސުވާލު ބައިނަލްއަޤްވާމީ އެކިއެކި މަންސަތަކުގަ އާއްމު ބޮޑެތި ފޯރަމްތަކުގަ ހަމަ ސީދާ ރައީސާ ވެސް ކުރިމަތި ކުރެވިއްޖެ. އެހެންނޫންތޯ؟ ކުރެވިގެން އެއަށް ހަމަ ވަރަށް މި މަޑުމައިތިރިކަމާއެކު ވަރަށް ސާފު ސާދާ ޖަވާބެއް ވަނީ އަޙްމަދު ޝަރުޢު ދެއްވާފަ. އެއީ އަސްލު ހަގީގަތުގަ އެކަހަލަ މި ލޭބަލްތަކަކީ، އެކަހަލަ ޝިޢާރުތަކަކީ މި ބައިނަލްއަޤްވާމީ ބައެއްކަހަލަ ނުފޫޒުތަކުން މީހުން ބޮލުގަ އަޅުވާ މި ބަދުނާމުތައް. އެއީ، މިސާލަކަށް އަޅުގަނޑުމެން ގައުމުގަ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރި ބަޠަލުން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ޕޯޗުގީޒުން ގަބޫލު ކުރާނީ އެއީ ޓެރަރިސްޓުން ކަމަށް. އެހެން ނޫންތޯ؟ އެއީ އެއްއިރެއްގަ ޓެރަރިސްޓުންނަށް ވެގެން ބަޔަކު އެމީހުންގެ ނަން ހުތުރު ކުރާ މީހުން އަނެއްދުވަހު ގައުމުގެ އަބްޠާލުންނަށް ވެ ފައިސާގެ އެމީހުންގެ ފޮޓޯ ޖަހަން އަޅުގަނޑުމެން މިއުޅެނީ. އަބްޠާލުން ގޮތުން. ސުކޫލުތަކުގަ އެމީހުންގެ ވާހަކަ ކިޔަވައިދީ، އެމީހުންގެ މާތްކަމުގެ ވާހަކަ ދައްކާ، އެމީހުން ގައުމަށް ކޮށްދިން ޚިދްމަތުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެއީ ދާދި މިދާކަށްދުވަހު ހަމަ ޓެރަރިސްޓުން ގޮތުގަ ސިފަކުރެވިފަ ތިބި މީސްމީހުން. ހަމައެކަނި ސޫރިޔާގެ ނޫން، ލީބިޔާއަށް ބެލިޔަސް، މި އަނެއް އަޅުގަނޑުމެން އެހެނިހެން ދުނިޔެ އިސްލާމީ ގައުމުތަކަށް ބެލިޔަސް އެތަންތަން މިނިވަން ކުރި މީސްމީހުން ހަމަ އެ ކުރީ ސިފަކުރެވިފާނެ ހަމަ ހަނގުރާމަވެރި އެކި އެކި ނުބައި ސިފަތަކުން. އެހެންވީމަ، އަޙްމަދު ޝަރުޢާ މެދު ހަމަ އެހެން އެ ދެކެވެމުން ދިޔައީ. އެއީ ކޮންމެހެން، އެއީ އެމީހުން ބޭނުންވީމަ، އެމީހުން އެ ޓެގު މީހުން ބޮލުގަ އަޅުވަނީ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. އަނެއް، ޚުދު ރައީސް ފާހަގަކުރޭ ޓެރަރިޒަމްގެ މުޞްޠަލަޙަކީ، ކޮންސެޕްޓަކީ، އޭގެ މާނަޔަކީ، އޭގެ ތަޞައްވުރަކީ މިއަދު ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގައި އެއާ މެދު ސުވާލު އުފެދިފަ އެއްޗެއް. ކާކުތޯ އަސްލު ހަގީގީ ޓެރަރިސްޓަކީ؟ އެއީ އެކި ގޮތްގޮތަށް އެކި މީހުން މާނަކުރާ އެއްޗެއް. އެހެން ނޫންތޯ؟ އަޅުގަނޑު މިހާރު ފެންނާނެ ބަލަ، އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ބޮލުގަ ޓެރަރިޒަމްގެ ތުހުމަތު އަޅުވާ މީހުން، އެމީހުން ގާތުގަ ޔަހޫދީ ދައުލަތް ނުވޭ ޓެރަރިސްޓް ބަޔަކަށް. އަޅުގަނޑުމެންގެ ބައެއް އަފްރާދުންނަށް، ވަކިވަކި އަފްރާދުން، މާނައަކީ އޭނާއަކީ ފަރުދެއް ހަމަ. އެ ފަރުދު މީހާ އެއާ މެދުގަ މިކަހަލަ ލޭބަލްތައް ބަދުނާމްތައް ކުރެވި، އޭނާގެ ދަތުރު ކުރުމަށް، އޭނާގެ އެކިއެކި ޒާތީ ތަޞައްރުފާތަކަށް ބައިނަލްއަޤްވާމީ ނުފޫޒުތައް އަންނަމުން ދާއިރުގަ، ޔަހޫދީ ދައުލަތް މިއޮތީ ސީދާ ޓެރަރިޒަމް ކޮންމެ ގޮތަކަށް މާނަ ކުރިޔަސް، ކޮންމެ ގޮތަކަށް މާނަ ކުރިޔަސް، ޔަހޫދީ ދައުލަތް މިއޮތީ ޓެރަރިސްޓް ދައުލަތެއް ގޮތުގަ ސިފަކުރުން ނޫން އިތުރު ގޮތެއް ނޯންނާނެ، ހަގީގީ މާނައިގަ ޓެރަރިޒަމް އަޅުގަނޑު މާނަ ކުރާކަށް. އެކަމް އިސްލާމުންގެ ބައެއް އަފްރާދުންނާ، އިސްލާމީ ބައެއް ޖަމާޢަތްތަކަށް، އިސްލާމީ ބައެއް ޤައުމުތައް ޓެރަރިސްޓް ލިސްޓުގަ އެމީހުން ނަންޖަހަން ތިބޭއިރުގަ، ޔަހޫދީ ދައުލަތް ނުވޭ ޓެރަރިސްޓް ޤައުމު. ޔަހޫދީ ދައުލަތަކީ މެދުއިރުމަތީގެ ހަމައެކަނި ޑިމޮކްރެޓިކް ސްޓޭޓެއް މީހުން ބުނަނީ. އަދި ކޮބާތޯ؟ ޔަހޫދީ ދައުލަތަކީ ދުނިޔޭގެ އެ ގައުމެއްގެ އަސްކަރިއްޔާ އެންމެ އަޚުލާޤީ ގޮތުން ރަނގަޅު އަސްކަރިއްޔާއެއް. މިއީ މީހުން މި ކިޔާ އެއްޗެއް. ހަމަ ފަޚުރުވެރިވެފަ ބުނާނެ ތިމަންނަމެންގެ އަސްކަރިއްޔާއަކީ، އައިޑީއެފް އަސްކަރިއްޔާއަކީ ދުނިޔޭގެ އެންމެ އަޚުލާޤު ރަނގަޅު އަސްކަރިއްޔާއެއް. ކިހާ މޮޅު. މި ދަރަޖައިން އެމީހުން މި ބުނާ އެއްޗެއް މި ކިޔަނީ. ކިޔާ އަޅުގަނޑުމެން މި މާނަކުރަނީ ޓެރަރިސްޓުންނޭ މިހެން. މި ޓެރަރިޒަމްގެ ލަފްޒަކީ މި އޭގެ އެއްގޮތަށް މާނަކުރާ އެއްޗެއް. އެ ޒަމާނުގަ އެކަން މާނަކުރަނީ އެގޮތަށް. އެއީ ހަގީގަތުގަ އޮވެގެން ދައްކާ ވާހަކައެއް ނޫން ވަރަށް ގިނަ ފަހަރަށް. ދެން އެކި ގައުމުތަކުގަ ޓެރަރިޒަމް އަމަލުތައް ނުހިނގެއެކޭ ނޫން. އެހެންނަމަވެސް ނުކުތާއަކީ އެމީހުން އެ މާނަކުރާ މާނާގަ ޓެރަރިޒަމް އެއީ އެމީހުން ބޭނުންކުރާ މި އެކި އެކި އުކުޅުތައް، އެކި އެކި މި ދަތިކުރުމަށްޓަކާ. މިހާރު ބައެއް އަފްރާދުންނަށް ބަޔަކާ ދަތިތައް ކުރިމަތި ކުރޭ. އެކަމް އެމީހުންނަކަށް ނެތް ދައްޗެއް. އެމީހުންނާ ވިޔަފާރިވެސް ކުރަންވީ، އެމީހުން ގައުމުތަކަށް ދަތުރުވެސް ކުރަންވީ، އެމީހުން ހަމަ އުޅެންވީ. ހުރިހާ މަރާފަ އައިސް ތަންތަނުގަ އުޅެންވީ ހަމަ ހިތްހަމަޖެހި. އެމީހުންނަކަށް ނެތް އެއްވެސް ކަހަލަ ހުރަހެއް. އެކަމް އަޅުގަނޑުމެން އާއްމު ފަރުދަކު ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ނަން ވެސް އެބަ، ނަން ކީފާ ހުންނަ ގޮތުން ވެސް އެބަ، ތަންތަނަށް އެބަ ދަތުރުކުރަން އުނދަގޫވޭ. އަޅުގަނޑުގެ ރައްޓެއްސަކު ބުނި ތިމަންނަ މީނަ ގައުމަކުން ހިފެހެއްޓީ ބުންޏޭ. ކަލޭގެ ނަމުގަ ނެތޭ މައްސަލައެއް. ކަލޭ ބައްޕަގެ ނަން އޮވޭ ކޮންމެސް ލިސްޓެއް. ތިމަންނަމެން ނޭނގެ އެއީ ބައްޕަކަން. ބައްޕަ މިހާރު މަރުވެފައިކަން ވެސް އެނގޭ. އެކަމަ ނަން އޮތީމަ. އެކަމަކު އޭނާގެ ނަމުގެ ފަހަތު ބައްޕަގެ ނަން އަންނާނެތާ. އޮތީމަ މީނަ ނުވައްދޭ. މީނާ މެދު މުއާމަލާތް ކުރަނީ އެހެން ގޮތެއް. ދެން މީނަ ނިޔާވެގެން ދިޔަ މީނަގެ ދަރިވެސް ތިބޭނެތާ. މީނަ ހިފަހައްޓާ ކަލޭވެސް ރަނގަޅޭ. ކަލޭ ބައްޕަވެސް ރަނގަޅޭ. ކަލޭ ކާފަ އެބައޮތޭ ކޮންމެ ލިސްޓެއް. މި ދަރަޖައަށް އަޅުގަނޑުމެން ތެރޭގަ މި ކޮންކަމެއް ކޮށްގެން؟ މިސްކިތެއް ކޮންމެސް ގައުމެއްގަ އަޅަން 50 ރުފިޔާ ޓްރާންސްފާ ކޮށްފަ އެބައޮތޭ. މިސާލަކަށް. އެސް ކުށަކަށް ވެދާނެ. ކުށަކަށް ވެގެންތަ މިހާރު މި ލޭބަލް ކުރޭ. އެހެން އަޅުގަނޑުމެން ވެއްޖިއްޔާ ބައެއް ނަންނަން ކީމަ އިޙްސާންވެރިން އެބަ ތާށިވޭ. އެކަމަކު އެމީހުން ވެއްޖިއްޔާ މުޖްރިމުން ދަތުރު ކުރަންވީ، އެމީހުންގެ ލޭބަލްގެ، އެމީހުންގެ ތާކިހަލުގަ، އެމީހުންގެ ޓެގު ޖަހައިގެން، ހަމަ ހުރިހާ ތާކުވެސް ދަތުރު ކުރަން އެމީހުންނަކަށް ނެތް އެއްވެސް ކަހަލަ ހުރަހެއް. ދެން މިހާރު އެބަހުރި ބައެއް ގައުމުތަކަށް ބައެއް ކަހަލަ ދަތިކުރުން ފިޔަވަޅުތައް ބައެއް މީހުންނާ މެދުގަ އަދިވެސް. ޝޭޚް، ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު އަހަން ބޭނުން މިހާރު އަޙްމަދު އައްޝަރުޢުގެ ވެރިކަމަށް މިވަނީ އެއް އަހަރު ވެފަ. ހަމަ ކުރިއަށް ހުރި ދުވަސްތަކުގަ ސީރިއާއަށް އަންނާނެ ބަދަލުތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑަށް މި އަނެއް ސޫރިޔާ ޚަބަރުތައް މި ފެންނަ ފެނުމަށް ބަލާފަ އަދި ދުނިޔޭގެ އިސްލާމީ ޤައުމުތަކާ އަދި ދުނިޔޭގެ ސިޔާސީ މުޙައްލިލުންގެ އެކި ތަޤްރީރުތަކަށް އަޅުގަނޑު ބެލި ބެލުމަށް ބަލާފަ ސޫރިޔާގެ މުސްތަޤްބަލް ހަމަ ވަރަށް ރަނގަޅުކޮށް އަޅުގަނޑު ފެންނަނީ. އެއީ އެއްކަމަކީ ސޫރިޔާގެ ޤިޔާދަތުގަ އޮތް ހަރުދަނާކަން. އަދި އެ ޤިޔާދަތުގަ މި އެންމެން ސޫރިޔާ އެކުވެގެން އެކުގަ ސޫރިޔާ ގޮވައިގެން ކުރިއަށް ދިޔުމުގެ ސިޔާސަތެއް ރޫޙު އޮތް އޮތުން. ހަމަ އެއާއެކު ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ އިތުރުން އަދި އިސްލާމީ ޤައުމުތަކުން ވެސް ހަމަ ސޫރިޔާ ގޮވައިގެން ކުރިއަށް ދިޔުމުގެ ވިސްނުން ވަރަށް ބޮޑަށް ވޭ. ޚާއްޞަކޮށް ސައުދީ އަރަބިޔާ، ސައުދީ އަރަބިޔާ ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް މި ދެއްވާނެ ކަމަށް ވިދާޅުވެފަ އަދި މިހާރުވެސް ދެއްވަމުން ދަނީ. އޭގެ އިތުރުން ވެސް މިސާލަކަށް ޤަތަރު ކަހަލަ އަދި އެނޫން ވެސް ދުނިޔޭގެ މި ޢަރަބި އިސްލާމީ ޤައުމުތަކުގެ ތުރުކީއާ ބެލިކުން ވެސް އެ ޤައުމުތަކުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން އަދި ކޮށްދޭން ތައްޔާރަށް ތިބި. އެހެން އޭގެ މާނައަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ވަރަށް ހެޔޮ ދުވަސްތަކެއް ﷲ އިރާދަކުރެއްވިއްޔާ ފެނުން އެއީ އަޅުގަނޑުމެންގެ އުއްމީދަކީ. ޝޭޚް، މިއަދު ޕްރޮގްރާމް ތިދިން މަޢުލޫމާތުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ހަފްތާގެ ބަވަނައިގެ މި ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު މި ވަކިވެލަނީ ދުނިޔޭގެ މަޝްރަޙުން ޣައްޒާއާ ގުޅޭ މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބުނު ކަމުގަ. އަދި ހަމަ އެހެންމެ އަޙްމަދު އައްޝަރުޢުގެ މި ވެރިކަމަށް އެއް އަހަރު ފުރުމާ ގުޅޭ ގޮތުން ވެސް މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބުނު ކަމުގެ އުއްމީދުގަ. އިންޝާﷲ އަންނަ ހަފްތާ ވެސް ބަވަނައިގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.